어떤 여자가 있는 대로 바람을 피다가 조심한 척 하면서 결혼을 했대. 근데 결혼을 하려고 생각을 하니까, 결혼 아직 안 했어. 결혼을 하려고 생각하니까 첫날 밤에 어떻게 지내야 될지를 걱정인 거야. 얌전한 체기를 있는 대로 했는데, 그래서 바람을 있는 대로 피다가 결혼한 선배한테 물어봤어. 어떻게 언니는 해가지고 결혼도 잘하고 잘 숨기고 살아? 그러니까 간단해. 얘 첫날 밤에 있잖니? 비닐 위에다가 빨간색이 글을 싹 담아가지고 첫날 밤 치르기 전에 요 밑에다 딱 깔아놔. 그래갖고 엉덩이로 탁 때리잖아. 그러면은 그게 빨갛게 나와서 피가 죽어요. 이런 거야. 그리고 어머 언니 고마워 고마워. 그리고 이 글을 딱 담아갖고 갔어. 검정 비닐봉지에다가 담아서 딱 갖고 갔어. 어머 그래 내가 이야기했어? 아니요. 근데 왜 안 죽게 막 웃어? 언니는 알아? 벌써 봐. 에이 자 다시 올게. 어머 고마워. 이가 검정 비닐에다 딱 담아갖고 갔어. 첫날 밤에 침대 히트 밑에다가 딱 그놈을 깔았어. 그래가지고 이게 딱 하니까 퍽 소리가 나는 거야. 그게 터지는 소리지. 그러니까 어머 이것이 뭔 소리야. 남자가 이런 거야. 그러니까 아니 나는 모르겠는데요. 이러고는 있잖아. 불 켜 지가 이제 끝난 다음에 그거 보여줘야 되잖아. 그냥 불 켜 여자가 그런 거야. 불을 탁 켜니까 남자가 기절한 거 있지. 세상에 검정 비닐에다가 급해갖고 빨간 잉크 닿는다는 것이 잘못해서 파란색 잉크 담아갖고 온 거야. 이게 파란 것이 있으니까 얼마나 놀랬겠어. 그러니까 남자가 되게 깨보냐고 기절한 거야. 조금 있다 남자가 깨고 나니까 여자가 머리가 좋아야 바람도 펴 오는 줄 알아. 어머